Nice shot. Ready. 오동국이 수행할 차례 양쪽 모두 오비라 위험할 수 있습니다. Ready. 오동국이 수행할 차례입니다. Ready. 오동국이 수행할 차례입니다. Ready. 오동국이 수행할 차례입니다. Nice bar. 나이스 파요. 시작하겠습니다. 룰리트입니다. 오동국이 수행할 차례입니다. 지금 치시로는 390m 거리에 골입니다. 왼쪽 오른쪽 오지라서 위험합니다. 핀 위치는 앞핀 가장 어려운 위치입니다. Ready. 오동국이 수행할 차례입니다. 오동국이 파팅할 차례입니다. Nice birdie. 룰리트입니다. 최고의 난이도 핸디캡 1번홀입니다. 오동국이 수행할 차례 이번 홀은 88m 거리에 패스률입니다. 오른쪽이 오비라인과 가까워서 위험할 수 있습니다. 머리건을 사용했습니다. Ready. 오동국이 수행할 차례 여기는 88m 거리에 파스륜입니다. Ready. 오동국이 수행할 차례입니다. Nice birdie. 룰리트입니다. Ready. 오동국이 수행할 차례 이번에 치시로는 275m 거리에 탑4홀입니다. 양쪽 모두 오비라 여유가 없습니다. Ready. Good shot. Ready. 오동국이 파팅할 차례입니다. Concede birdie. 컨시
Ready. 오동님이 수행할 차례. 여기는 300m 거리의 파크홀입니다. 왼쪽 오른쪽 모두 오지라서 위험합니다. Ready. 오동님이 수행할 차례. Concede. Birdie. 연기 중입니다. Ready. 오동님이 수행할 차례. 이번 홀은 Ready. 오동님이 수행할 차례. 지금 치시로는 오른쪽으로 꺾인 490m 거리의 파5홀입니다. 목표 지점 왼쪽이 오비라인과 가까워 Good shot. Ready. 오동님이 수행할 차례. 벽걸을 넘는 거리는 Ready. 오동님이 수행할 차례. 나이스 아웃. Ready. 오동님이 커팅할 차례. Bogey. 연기 중입니다. 오버를 조심하세요. Ready. 오동님이 수행할 차례. 이번 홀은 왼쪽으로 휘어진 307m 거리의 탑4홀입니다. 목표 지점 왼쪽과 오비라인 사이가 좁아서 위험합니다. Ready. 오동님이 수행할 차례. 여기는 왼쪽으로 꺾인 307m 거리의 파4홀입니다. 목표 지점 왼쪽 Ready. 오동님이 수행할 차례. Ready. 오동님이 커팅할 차례. 연기 중입니다. 오동님이 수행할 차례. 이번에 치시로는 Ready. 123m 거리의 팔스륜입니다. 양쪽 모두 오비라 여유가 없습니다. 멀리건 사이. 오동님이 수행할 차례. 여기는 120.
농구님 수인할 차례입니다. Concede. Eagle.